從前有一隻可愛嘅 Chubby Chicken， 名叫 Chub Chub， 佢躺臥喺柔軟嘅草叢間，心中充滿住對未來奇遇嘅憧憬。一日，佢遇上咗木偶男孩 Pinocchio， 兩人結伴踏上咗一段冒險旅程。旅途中 ，Chub Chub 不小心俾一塊石頭棘親，幸得 Pinocchio 在旁溫柔鼓勵，讓佢重拾信心。當佢哋嚟到森林邊緣嘅時候，發現咗一條神秘小徑。喺 Pinocchio 嘅鼓勵下，佢鼓起勇氣踏上咗未知嘅旅程。黑暗嘅森林充滿住挑戰，但係佢哋互相扶持，一路勇敢前行。終於，佢哋穿越咗恐懼，喺森林嘅盡頭嚟到咗一個充滿希望與色彩嘅彩虹村莊。此刻 ，Chub Chub 終於感受到自己變得勇敢又自信，真正成為咗心中渴望成長嘅自己。當夜幕低垂，兩個朋友並肩坐喺草地上，仰望住滿天繁星，靜靜分享住彼此嘅夢想與幸福。